হনো সমস্যা অইয়ে, সমস্যা ইয়ানর সমাধান হনে গরিবো দে, হারা গরিবো দে, ইয়ানর এক্কান ফর্মুলা নাই নে? রেলে রেলে হইজ্জা বাজিলে রিকশায় ফয়সালা গরিত ফারিবো না? বাঘে বাঘে লড়াই ধরি দে, এডে মুসায় যাইয়েরে তোরা তি আঁই ফয়সালা গরি অইবো না? আজিয়া মুসলমান জাতি অধঃপতন অনর হারন কি? যেই জাগাত গেলে সমাধান অইবো, জাগা ইয়ানত হনিক্কা ন যায়, শুধু বাদ দি আন্দোলন গরাত থাই দে। আঁরার উস্তাজ মুহতারাম জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস নাজেমে তালিমাত এন্তেকাল অইয়ে। এন্তেকালর ফরে আঁরার নিজর চোগে দেহা, তহন আঁরা পটিয়া মাদ্রাসার ছাত্র, আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহির কবরত্তুন মেশকে আম্বরর খুশবু উইট্টে দে। والصلاة والسلام على رسوله المجتبى خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل هذا؟ أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ بو۔ اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ مطلع انوار ہو اور مظہر اسرار ہو۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ আরোক্কা আওয়াজ দি, لا الہ لا الہ الا اللہ، لا الہ الا اللہ، حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد صلی اللہ، لا الہ الا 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 اللہ، محمد رسول اللہ صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি সাতকানিয়া উপজেলার ঐতিহ্যবাহী দ্বীনি দরসগাহ দারুল উলুম মুহিয়ুস সুন্নাহ মাদ্রাসার সালানা জলসা, বার্ষিক সভা, জগৎ বিখ্যাত হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য পাপিষ্ঠ একজন গোলাম অনরার দোয়া লইবার নিয়তে আজিয়ার এই মাহফিলত আই হাজিরি দিবার, লাব্বাইক হইবার তৌফিক দান গরিগি। আর অনরা প্রত্যেকরে রাস্তাঘাটে, বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। ফিতনা ফসাদর যুগত মানুষ গুনার হামর প্রতিযোগিতা দি, হার আগে হনে জাহান্নামত ঝাঁপ মারিবো, ইয়ানর প্রতিযোগিতা চলের। এইল্যা এক্কান পরিস্থিতিত আল্লায় আঁরা কিছু গোলাম অলরে আল্লার হতা, নবীর হতা হইবল্লাই, ফুনিবল্লাই সব কিছুত্তুন বিরত রাহি এক্কান নির্জন স্থানত আই একত্রিত গরিগিয়ে, ইয়ানল্লাই আঁরা শুকর আদায় গরি, আলহামদুলিল্লাহ। ও চেয়ারগান হালি যাদ্দে, সুন্দর ন অর, ডেডি মোহতম সাব হুজুররে এক্কা ডাহি লই গিয়ে। ও ইন্দি আছে, আঁই বরাবর। একজন যাইয়েরে। হুজুর ইন্দি আইযান গেছে। এডে মাজদি সাম্মদি যিন জাগা হালি আছে, ইন ফুরাই ফেলো। ইয়া, এদু মোবাইল কেল্লা ধরি গেছে, লামা। মোবাইল ধরিবি নি, ওয়াজ শুনিবি? ইয়ে তো হদুন সয়া। দিন বাই যার গই দে। দিন প্রচার গরের দে। আল্লায় কোরআন শরীফত ফরমাদ্দে, "إنا نحن نزلنا الذكر وإنا له لحافظون।" নিশ্চয়, নিশ্চয়, এই জিকিররে আঁই আল্লায় অবতীর্ণ গরিগি, আবার জিকিররে আঁই আল্লায় রক্ষণাবেক্ষণ গরিগিয়ুম, হেফাজত গরিগিয়ুম। জিকির মানে কি? উগ্গা জিকির আছে দে, এহন গরিগি দে ইবা লা ইলাহা। ইয়ত জিকির মানে ইবা ন। ইয়ত আল্লাহ হদ্দে জিকিররে আঁই আল্লায় অবতীর্ণ গরিগি, জিকিররে আঁই আল্লায় নিজ দায়িত্বে হেফাজত গরিগিয়ুম, রক্ষা গরিগিয়ুম, ইয়ত জিকির মানে কোরআন। চাই এদ্দুর হতান বুঝিলে হঅ চাই অবাব, ইয়ত জিকির মানে কোরআন। তইলে অর্থ কি দাঁড়াইল? কোরআনরে আমি আল্লায় অবতীর্ণ গরিগি, এই কোরআন ইবারে আঁই আল্লায় হেফাজত গরিগিয়ুম, রক্ষা গরিগিয়ুম। এক যুগত মইধ্যে এই আয়াত ইবার মইধ্যে জিকির দ্বারা উদ্দেশ্য কি, ইয়ান লইয়েরে এখতেলাফ চলের, মতবিরোধ, ফাড়াফাড়ি। আঁরার দেশত যেন আছে, ওয়াবি সুন্নির হইজ্জা, ইন এব্বেরে ফালতু হইজ্জা। আজ ফইয্যন্ত হনিক্কা হইয়ে নে নোয়াজ সত্ত? ন মাতে কা ইতারা? এডে হইয়ে নাকি? তে ন মাতর দে। বল ফরি গিয়ে দে। হানা রেডি অইয়ে বলে। বেশিক্ষণ সময় ন লইয়ো মনে রাখতো। মুনাজাত সহ বেগ্গিনি মিলি 1 ঘন্টা। হষ্ট অইবো ন হনো? নমাজ হনিক্যা সঅত্ত হইয়্যে না? কুরআন শরীফ 32 ফারা। তো মূল জিনিস যিন আছে, ইনর মইধ্যে দেহা যায় দে বেগ্গুন এক। হইজ্জা গরে দে হন্নিন লই, যিন গইল্লেও অসুবিধা নাই, ন গইল্লেও অসুবিধা নাই, ইন লইয়েরে হইজ্জা চলের দে শুধু। এক যুগর মইধ্যে আয়াত ইবা লই হইজ্জা চলের। হঅদে ওয়া ইয়ত জিকির মানি তোঁয়ারা কুরআন হইয়্যো দে নয়। হঅদে তই কি? ইহুদি অলে হঅদ্দে ইয়ত জিকির মানি অইয়্যে দে তৌরাত কিতাব। তইলে তৌরাত কিতাবরে আল্লায় অবতীর্ণ গরি গিয়ে, তৌরাত কিতাবরে আল্লায় হেফাজত গরিবো, এন হইয়্যে দে। খ্রিস্টান অলে হঅদ্দে নয়, তৌরাতও নয়, ইঞ্জিল। কিয়ল্লা এডে হনো উগ্গা ধরি ন হয়, শুধু হইয়্যে দে জিকির। কি হইয়্যে দে? এতল্লাই ইহুদি অলে হঅদ্দে জিকির মানি, হঅ না। খ্রিস্টান অলে হঅদ্দে জিকির মানি, মুসলমান অলে হঅদ্দে জিকির মানি, বাইজ্জে হইজ্জে। সুরাইবো হনে? যে যুগত হইজ্জা বাজে, এই যুগর যিবা সবচেয়ে বড় আলেম অয়, ইবাত্তুন সমাধান গরা ফরে। হনো সমস্যা অইয়্যে, সমস্যা ইয়ানর সমাধান হনে গরিবো দে, হারা গরিবো দে, ইয়ানর এক্কান ফর্মুলা নাই নে? রেলে রেলে হইজ্জা বাজিলে রিকশায় ফয়সালা গরিত ফারিবো না? বাঘে বাঘে লড়াই ধরি দে এডে, মুসায় যাইয়েরে তরাতি আঁই ফয়সালা গরি অইবো না? আজিয়া মুসলমান জাতি অধঃপতন অনর হারন কি? যেই জাগাত গেলে সমাধান অইবো, জাগা ইয়ানত হনিক্যা ন যায়, শুধু বাদ দি আন্দোলন গরাত থাকে। আঁরার উস্তাজ মুহতারাম জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস নাজেমে তালিমাত এন্তেকাল অইয়্যে। এন্তেকালর ফরে আঁরার নিজর চোগে দেহা, তহন আঁরা পটিয়া মাদ্রাসার ছাত্র, আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহির কবরত্তুন মেশকে আম্বরর খুশবু উইট্টে দে। হুজুর উগ্গা উদাহরণ দি বুঝাইয়্যে। বাফে ফোয়াল্লা গুস্সা অইয়্যে, ফোয়ায় বাফল্লা বেয়াদবি গরি গিয়ে। বেয়াদবি যেত্তে গরি গিয়ে, বাফে রাগ গরি, গুস্সা গরি, ফোয়ারে ফইলা হইয়্যে দে, আঁর ঘরত ন থাকিস। ফিট বন্ধ গরি দি। তো ফোয়া কেন গরি গিয়ে? হঅর কেন দে ন থাইলে? আঁত্তু বন্ধুর অভাব আছে নে, জাগার অভাব আছে নে? থাইক্কুম মই দেরি বার মিক্কা। থা ন ফরে তোর ঘরত। এন হই ফোয়া নেলি গেইয়্যে। বারে যাইয়েরে এক শুধু বাফর বন্নাই গরের দে। উডা আঁর বাফ উগ্গা দেইক্কো, এন নেককার, মসইদর ফইলা হাতার, আঁরে ঘরত থাইতে ন দের দে, হইল্লা জালেম, ইন হঅর। বাফর হানর মইধ্যে ইন আইস্যে। মাইনষে হঅর, কিরে ও তোঁয়ার ফোয়ারে তুঁই কি গরি গিয়্যো, তোঁয়ারে জালেম কা ডাহের? ও মারে, আঁর ফোয়ায় আঁরে জালেম ডাইক্কে, হঅদে। ঘরত আইয়েরে হঅদ্দে ফুতুইন্না হডে? মা হঅদ্দে এহন ভাত হাইয়েরে নেলি গিয়্যে দে। কিয়া? হঅদ্দে অনে বলে এডে ন থাইতে হইয়্যন দে। এতল্লা টেমে টেমে আইয়েরে ভাত্তুন হাই যাগই। তো বাফে হঅদ্দে আজিয়াত্তু ভাতও বন্ধ। ইতে যেত্তে বাদ দি যাইয়েরে আঁর বিরুদ্ধে আন্দোলন গরের, আজিয়াত্তু কিও বন্ধ? আগে বন্ধ গরি গিল দে ফিট, এহন বন্ধ গরি গিয়ে দে ফেট, দুনিয়ান বন্ধ। ইতে হঅদে অসুবিধা কি? আঁর বাফে যে আঁর আইডিত ঢুইক্কে না, হঅ হাজার ফেরে না তো, অসুবিধা নাই, এডে থাইক্কুম মই দেরি। রাইবো তোরে, ফেসবুকর ফেরেন্ডে। ফিটও বন্ধ গরি দিয়ে, ফেটও বন্ধ গরি দিয়ে, ইতে কেন গরি গিয়ে আবার আরো এক ডাং বাড়াইয়েরে কম্পিউটারর দোয়ানত যাই বাফর বিরুদ্ধে লিফলেট ছাপাইয়েরে দোয়ানে দোয়ানে লাগার। বাফ যত হরা অর, ফোয়াও তত কি অই যারগই? হরা অই যারগই। সমাধান অইবো না? হনো এক পক্ষত্তু নমিন অই যাগই ন ফরিবো না?